ఫ్రెండ్స్ ఇది వచ్చేసి గులాబ్ జామ్ అన్నమాట. గులాబ్ జామ్ తయారు చేస్తుంటే ఇప్పుడు ఇలా కట్ చేసి గిన్నెలో వేసుకోవాలి ఫ్రెండ్స్. ఇట్లాగా వేసుకుని మిల్క్ వేసుకుని కలుపుకోవాలి ఫ్రెండ్స్. ఇట్లా మిల్క్, వాటర్ కాకుండా మిల్క్ వేసుకుని కలుపుకుంటున్నాం అన్నమాట. వేసుకోవడం వల్ల కొంచెం టేస్ట్ బాగుంటుంది. కలిపేసుకుని ఉండలు చేసేసుకోవాలి. చిన్న చిన్న బాల్స్లా చేసుకోవాలి. చేసుకున్నాక దాన్ని ఆయిల్లో ఫ్రై చేయాలి ఫ్రెండ్స్. ఫ్రై చేశాక షుగర్ పాకం పెట్టి దాంట్లో వేసి కలిపేయాలన్నమాట. అది ప్రాసెస్. ఇట్లా తయారైంది ఫ్రెండ్స్. ఇప్పుడు చేసుకున్న ఇట్లా ఉండలా చేసుకున్నాం అన్నమాట. బాల్స్లో చేసుకున్నాం వీటిని, గులాబ్ జామున్ని. ఇప్పుడు నూనెలో ఫ్రై చేసుకోవాలి ఫ్రెండ్స్. ఒక గిన్నెలో కొంచెం వాటర్ పోసి ఇంత గ్లాస్ షుగర్ పోద్దాం. కొంచెం కరగాలన్నమాట. లేతపాకం రావాలి, ముద్రపాకం అక్కర్లేదు దీనికి. లేతపాకం రానిద్దాం. వేడవుతుంటుంది. ఇలాగే వేపేసుకుందాం ఫ్రెండ్స్. ఇవి గులాబ్ జామ్ నూనెలో వేపేసుకుందాం. షుగర్ దీంట్లో వేసాం కదా ఫ్రెండ్స్, కరిగిపోయింది. ఇది కరిగిపోతే దీంట్లో కొంచెం ఇలాచీ పొడి వేద్దాం ఫ్రెండ్స్. ఇలాచీ పొడి వేస్తే కొంచెం చక్కగా ఈ ఫ్లేవర్ అంతా వాటికి పట్టేసుకుంటుంది అన్నమాట. ఉండలకి, గులాబ్ జామ్ ఉండలకి వేసి ఒకసారి ఇట్లా తిప్పేసి ఫ్రెండ్స్ ఇట్లా వచ్చామంటే ఇవి దాంట్లో వేసేయాలి, పాకంలో వేసేయాలన్నమాట. రెడీ అయిపోయిన పాకంలో వేసేసి స్టవ్ ఆఫ్ చేసేసుకోవాలి ఫ్రెండ్స్. నానిపోతాయి అన్నమాట. అవి ఒక 1/2 అవర్ 1 అవర్ ఉంచుకుంటే నానిపోతాయి. షుగర్ అంతా వీటికి పడుతుంది. గులాబ్ జామ్ రెడీ. ఇంట్లో చేసుకున్నాం. దీపావళి స్పెషల్. మా దీపావళి స్పెషల్ టేస్టీ గులాబ్ జామున్ రెడీ. కొంచెం నానాలి ఫ్రెండ్స్. ఇప్పుడే వేసాం కదా, కొంచెం నానుతుంది. 1 అవర్ అయ్యాక రెడీ అయిపోయింది. అలాగే ఉంచేద్దాం, మూత పెట్టేసి ఉంచేద్దాం ఫ్రెండ్స్. మా గులాబ్ జామున్ రెడీ అయిపోయినాయి ఫ్రెండ్స్. చూడండి, మేము దీపావళి చేసుకున్న గులాబ్ జామున్ స్వీట్. మేము ఎవ్రీ ఇయర్ గులాబ్ జామున్లే చేసుకుంటాం దివాళీకి.